일반 천금. 한 끼 식사에서 천금으로 은혜를 갚다. 소소한 은혜에 크게 보답하는 것을 뜻한다. 한 나라를 세우는데 1등 공신 역할을 했던 한 씨는 젊어서 무척 불우하게 지냈다. 어느 날 한 노파에게 밥 한 끼를 얻어먹고 겨우 허기를 면한 한 씨는 그 일을 평생 잊지 않고 있다가 부귀를 누리게 되자 천금으로 갚았다고 한다.